허리에 통증이 있을 때 어떤 운동들을 해줘야 할까? 1. 기둥 잡고 스쿼트. 허리를 움직이지 않고 운동하는 단계. 수직 방향의 압박만 가해지는 운동으로 허리에 큰 움직임이 생기지 않기 때문에 초기에 필수로 해야 할 단계. 2. 원암 케이블 런지. 허리에 회전하는 힘을 가하는 단계. 런지를 할 때 한 손으로 잡고 있는 케이블 무게로 인해 몸통에 회전이 생기게 되고 그것을 버티면서 허리를 스트레스에 적응시키는 단계. 3. 좌전굴과 코브라 스트레칭. 허리를 직접 움직이는 단계. 허리는 부드럽게 잘 움직일 수 있어야 하므로 구부리고 피는 동작에 잘 적응할 수 있도록 하는 단계. 허리는 부드럽게 움직일 수 있어야 하기 때문에 너무 겁먹지 말고 운동으로 잘 움직여주자. 끝!